นำตัวได้ละ ซื่อหยัง ซื่อแอนนา แอนนา ซื่อเมมูนเด้อ เออ เอ๊ะ จ๊ะ หลักแพ็คเจียงซุงค่ะ นี่ ครับ สวัสดีนะครับท่านผู้ชมทุกท่าน วันนี้มาพบกับผมอีกแล้วนะครับ แอดคอร์เซเว่น คือดังที่ท่านผู้ชมได้รู้นะครับ ว่าผมลงไปเฮ็ดเวียกอยู่เวียงนะครับ คือวันนี้ผมจะมารีวิวบ่อนเฮ็ดเวียกว่าผมเฮ็ดเวียกอีหยังนะครับ ฝากกดไลค์กดแชร์ผมเลยนะครับ เดี๋ยวสิพาไปเบิ่งว่าไปเฮ็ดเวียกนำไผเนาะ ไปอยู่นำเอื้อยนำอ้าย หรือว่านำผู้แซ่บผู้สาว ประมาณนั้นน่ะ วัยรุ่นกวนตีนอยู่เวียง ไผเห็นก็ทักหาเด้อ ยังกวนตีนคือเก่าเด้อ พวกกะล้าน พวกกะโลด อ่ะ เดี๋ยวสิพาไปเบิ่งพี่น้อง เออ ว่าสิเฮ็ดเวียกอยู่เวียงมันอยู่บ่อนใดเนาะ มา ไปเบิ่งกันเลยพี่น้อง นี่ก็คือที่ทำงานของผมนะครับท่านผู้ชม คือผมก็ไม่อยากจะโม้นะครับท่านผู้ชม กับคนมันหล่อนะ อยู่นำผู้สาวทั้งนั้น ผู้สาวงามๆ ทั้งนั้นเนาะ เดี๋ยวสิพาไปเบิ่งทีมงานเฮ็ดเวียกนำกันว่าเฮ็ดงาน คือว่าผมว่าจะไปขายเครื่องออนไลน์เนาะพี่น้องเนาะ เดี๋ยวไปอยู่นำสาวนี่ ผู้สาว ก็ไม่อยากจะโม้นะ คนมันหล่อนะเนาะ มีผู้สาวงาม แนะนำตัวได้ละ ซื่อหยัง ซื่อแอนนา แอนนา โดย โดยแอนนาเนาะ แอนนา คือว่าบ่ต้องถามว่ามีแฟนแล้ว เบิ่งหน้าตาก็ฮู้เนาะ งามแล้วเนาะ ว่านะ ก็ ยังบ่มีเทื่อ เออ ยังบ่มีแฟนเนาะ แต่ว่ามีผัวแล้ว เออ แต่ว่าสามเนาะพี่น้อง นี่คือว่าผมมาขายออนไลน์นะครับท่านผู้ชม นี่มาอยู่นำเอื้อย เบิ่งหน้าเด้อลูก เออ ซื่อหยัง แนะนำให้ท่านผู้ชมเบิ่งเด้อ ซื่อเมมูนเด้อ เออ เมมูน เออ เมมูนเนาะ มีอยู่สามคนแล้วนี่ อันนี้ก็เอื้อย เอ๊ะ จ๊ะ หลักแพ็คเจียงซุงค่ะ นี่ เอื้อยหยัง ซื่อหยังเอื้อย ซื่อเอื้อยน้อยเด้อ เออ เอื้อยน้อยเนาะพี่น้องเนาะ บ่มีมี เออ ผมบ่มีมีลุง เออ ก็ไม่ได้อยากจะโม้นะฮะท่านผู้ชม ก็อยู่นำผู้แซ่บผู้สาวทั้งนั้นนะฮะ มาขายเครื่องพี่น้องเอ้ย นี่มาขายเครื่องออนไลน์ ขายตัวนี้เนาะพี่น้อง เออ นี่ก็เป็นบ่อนขายเครื่องตัวนี้แหละ บ่อนอยู่บ่อนกินเนาะพี่น้องเนาะ เดี๋ยวสิพาไปเบิ่งบ่อนนอนของข้าพเจ้าเองนะครับท่านผู้ชม ไป จุกรูพี่น้อง นี่นะครับพี่น้อง ตัวนี้ก็เป็นห้องส่วนตัวของข้าพเจ้าเองนะครับ แต่ยังบ่ได้จัดแจงอิหยังเนาะ ยังบ่ได้มีอิหยังมากุ้งกางนะเพื่อน เออ ก็สิประมาณนี้เนาะ ห้องนอนข้าพเจ้าเนาะพี่น้องเนาะ แต่ว่ายังบ่ได้จัดแจงให้เด้อพี่น้อง ก็สิประมาณนี้นะครับเนาะ อ๋อ ส่วนอันนี้ก็คือเฮือนครัวนะครับ อันนี้ก็คือบ่อนทำงานของผมนะครับ นี่เฮือนครัวพี่น้อง สำหรับคลิปนี้ก็สิลาท่านผู้ชมไปเพียงเท่านี้เนาะครับ คือเป็นคลิปที่รีวิวบ่อนทำงานใหม่ของแอดคอร์เซเว่นนะครับ ยังบ่ได้เข้าไปสัมภาษณ์พี่น้อง ถ่ายหลากหลายคอนเทนต์เนาะ เพราะว่าอยู่เวียงค่อนข้างมีเวลาหลาย แต่ว่าตัวนี้มันรีวิวบ่อนเฮ็ดเวียกเนาะ